ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި ދުވަހަކަށް އެދެމުން، ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މި ހަފްތާގެ ޕްރޮގްރާމާއެކީ ވެސް މި ބައްދަލު ކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ އަބަދުވެސް މި ގެނެސްދެނީ ސާނަވީ ގްރޭޑްތަކުގެ ކިޔަވާ ކުދިންގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. މިއަދުގެ ކްލާހުގައި ވެސް ފިލާވަޅު ނަންގަވާ ދެއްވާނީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ކުލާހުގަ ބައިވެރިވާ ދަރިވަރުންނަކީ މަރިޔަމް ރާޔާ ޝަރީފް، އައިޝަތު ބިން މުޙައްމަދު އީނާސް، ޢަބްދުﷲ ރީޝާން ރިޔާޒް. މިއަދު ނަގާދޭ ފިލާވަޅަކީ މަޒްމޫނު އަދަބީ ކުރުން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދު މި ކުދިންނާ އެއްކޮށް ބައްދަލު ކޮށްލިއިރުގަ، މި ތިން ކުދިންގެ ވެސް ހާލު އަހުވާލު ކިހިނެއްތޯ ބަލާލަން އެބަޖެހޭ. މި ކުލާހުގަ މުޅިން އަލަށް ބައިވެރިވާ ތިން ކުދިން. އެހެންވީމަ ހިނގާ މި ކުދިންގެ ހާލު ކިހިނެއްތޯ އަޑުއަހަން ތިބި ކުދިންނަށް އަންގާލަދޭން. މި ކުދިންގެ ހާލު ކިހިނެއްކަން އަޑުއަހަން ތިބި ކުދިންނަށް އަންގާލަދޭ. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހި، ރަނގަޅު. މިސްގެ ހާލު ވެސް އިރާދަކުރެއްވިއްޔާ ރަނގަޅު، އަލްޙަމްދުލިއްލާހި. ހަމަ މި ކުލާހާ އެއްކޮށް މި ކްލާސް އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިންގެ ހާލު ވެސް ރަނގަޅުވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ މި ކްލާހަކީ ހަމަ ތިޔަ ކުދިން އެސްއެސްސީ އިމްތިހާނަށް ތައްޔާރުވުމަށްޓަކާ ގްރޭޑު 9، 10ގެ ދަރިވަރުންނަށް އަމާޒުކޮށް މިސްމެން ގެނެސްދޭ ކްލާހެއްކަން. މި ކްލާހުގަ އަބަދުވެސް ގެންދެވޭނީ ގްރޭޑް 10 ނިންމާ އިމްތިހާނު ހެދުމަށްޓަކާ ތައްޔާރުވާ އެސްއެސްސީގެ ދަރިވަރުންނަށް ތައްޔާރުކޮށް އަމާޒުކޮށްގެން ގެނެސްދޭ ފިލާވަޅުތަކެއް. މި ފިލާވަޅާ އެއްކޮށް މިއަދު މި ބައްދަލުކޮށްލީ ނާހި މިސްއާ، އަޅުގަނޑު ރާޔާ. އަޅުގަނޑު އައިޝާ. އަދި އަޅުގަނޑު ރީޝާން. އެހެންވީމަ، މި ތިން ކުދިންނާ އެއްކޮށް މިސް މިއަދު ކްލާސް ކުރިއަށް ގެންދާނީ. މިސްމެންގެ އުއްމީދަކީ ހަމަ އިމްތިހާނު ހަދާ ހުރިހާ ދަރިވަރުންނަށް ވެސް މި ކްލާހުގެ ކުދިންނެކޭ އެއްގޮތަށް ހަމަ އަޑުއަހަމުންދާ ކުދިންނަށް ވެސް އިމްތިހާނުން ވަރަށް ރަނގަޅު ކާމިޔާބެއް ލިބިގެން ދިޔުން. ފުރަތަމަ ބަލާލަމާ ހިނގާ މިއަދު ކުރީ ދުވަހުގެ ފިލާވަޅުގަ އަހަރެމެން ދެއްކި ވާހަކަތަކަށް. މީ މަޒުމޫނު އަދަބީ ކުރުމުގެ ގޮތުން ގެނެސްދެވޭ ފަސްވަނަ ފިލާވަޅު. އެހެންވީމަ، ކުރީގަ އަދަބީ ކުރުމުގެ ގޮތުން މަޒުމޫނު ލިޔާއިރު، މަޒުމޫނެއް އަދަބީ ކުރުމުގެ ގޮތުން ބޭނުންކުރާ ލަފުޒުތަކާ ބައެއް ޖުމްލަތަކާ ބައެއް ކަންތައްތައް އަހަރެމެން ހަނދާނަށް ގެންނަމާ ހިނގާ. ކުދިންނޭ، މަޒުމޫނެއްގަ އަދަބީ ކުލަ ޖައްސާދިނުމަކީ، އެ އުކުޅުތައް ބޭނުން ކުރުމަކީ، އަދަބީ ގޮތުން އެ ފުރިހަމަކަން އިތުރުކޮށްދޭ ކަމެއް. އަދަބީ ގޮތުން އެއްޗެއް ފުރިހަމަވުމަކީ، އެ އެއްޗެއްގަ މަޒުމޫނެއްކަމުގަ ވީނަމަވެސް، އަހަރެމެން މިހާރު މި ކިޔަނީ މަޒުމޫނުގެ ވާހަކަ. އެހެންވީމަ، މަޒުމޫނެއް ވެސް އިތުރަށް ފުރިހަމަކޮށްދޭ ކަމެއް. މިގޮތުން ޖުމްލަތަކުގަ އަދަބީ ކުލަ ޖެއްސުމަށްޓަކާ ކަންތައް ކުރަން ޖެހޭ ގޮތްތަކާ، އެ އަދަބީ ކުލަ ޖެއްސީމަ މިވާ ގޮތްތަކާ މިކަންތައްތައް އަހަރެމެން ހުންނާނީ ކުރީގަ ކިޔަވާފަ. އެހެންވީމަ، ޖުމްލަތަކުގަ އަދަބީ ކުލަ ޖެއްސުމަށްޓަކާ ހިނގާބަލަ ހަނދާންކޮށްލަން މީގެ ކުރީގެ ފިލާވަޅުތަކުގަ ދެއްކި ވާހަކަތައް. ކޮންކަހަލަ ކަންތައްތަކެއްބާ އަދަބީ ކުލަ ޖެއްސުމަށްޓަކާ؟ ގާތްގަނޑަކަށް ދެތިން ހަތަރު ކަމެއްގެ ވާހަކަ އޭރު ދެއްކި. އެހެންވީމަ ހިނގާބަލަ ފަށަމާ. ތިކުދިން ވެސް ހަމަ މި ކްލާހުގެ ފިލާވަޅުތައް އަޑުއަހަމުންތާ ގެންދިޔައީ. އެހެންވީމަ ހިނގާ އެ ހަނދާންކޮށްލަމާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ކޮބާ ރީޝާން؟ ޖަޒްބާތާއި އަސަރު އުފެދޭ ގޮތަށް ޖުމްލަތަކުގެ ބަސްތައް އެތުރުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ޖަޒުބާތު، އަސަރު، އެކަންތައް އެ ކިޔާ މީހަކަށް ނުވަތަ އެ ބަލާ މީހަކަށް އެ ޖުމްލައެއް ކިޔާލައިގެން އެނގެން ވާނެ އަސަރު އުފެދެނީ ކޮން ކަހަލަ ގޮތަކަށް ބަސްތައް އެތުރީމަތޯ. އެހެންވީމަ ބަސްތައް އަތުރާނެ ވަކި ތަރުތީބެއް ވެސް އޮވޭ. މިގޮތަށް އެ ވާހަކަ މި ބުނަނީ އެގޮތަށް ޖުމްލަތަކުގަ ލަފުޒުތަކާ ބަސްތަކާ އަތުރަމުން ގެންދާށޭ. ދެން ދެވަނަ ކަމަކީ އައިޝާ؟ ބޭނުންކުރާ ބަސްކޮށާރު ހާލަތާ ގުޅުވައިގެން ގެނައުން. މިހާރު ކޮންމެ މަޒުމޫނެއްވެސް އެންމެ ރީތިކޮށްދޭ އެއްކަމަކަށް ވާނެ މަޒުމޫނެއްގަ ބޭނުންކުރާ ބަސްކޮށާރު. ކޮންމެ މަޒުމޫނެއްގަ ވެސް ބަސްތައް ބޭނުން ކުރަންވާނީ އެ މަޒުމޫނެއްގަ އެ ހާލަތުގަ ބޭނުން ކުރާ އިރު ބަހުން ރަނގަޅު ރީތި ސާފު މާނަ ދޭހަވާ ގޮތަށް. އެހެންވީމަ، ބަސްކޮށާރު ހާލަތާ ނުގުޅޭ ގޮތަށް ބޭނުން ކޮށްފިއްޔާ، އެ ދިމާވާ މައްސަލަޔަކީ އެއިން ދޭހަވާ މާނަ ނޫން އެހެން މާނައެއް، ބުނެދޭން ޖެހޭ މާނަ ނޫން އެހެން މާނައެއް ނެގޭ ގޮތަށް ޖުމްލަ އެތުރިގެންދާނެ. މިސާލަކަށް، ވަރަށް އާދައިގެ ބަހެއް މިސް މި ބުނަނީ. ހޭލަމޭލަ. ކޮން ކުއްޖަކަށް ހޭލަމޭލައިގެ މާނަ ބުނެދޭން އެނގެނީ؟ ހޭލަމޭލަ. ހޭލަމޭލަ ނޭނގޭ އެއްވެސް ކުއްޖަކަށް؟ ހޭލަމޭލައިގެ މާނަޔަކީ ތަނެއްގަ އޮންނަ އާދަޔާ ޚިލާފު ހަރަކާތްތެރިކަން. ވާހަކަޔަކީ ބައެއްގެ ތެރޭގަ ފޯރި، ޖޯޝު ގެނެސްދޭ އެކަލަ ކަންތައްތައް މި. ހޭލަމޭލަ ބޭނުމެއް ނުކުރާނެ، ވަރަށް މަޑުމައިތިރި ކަމާއެކު ހޭލަމޭލަ ވަމުންދޭ. އެއީ މަޑުމައިތިރި ކަމަކަށް ހޭލަމޭލައެއް ނުގުޅޭ. މަޑުމައިތިރި ކަމާއެކީ ހޭލަމޭލައެއް ނުވެވޭނެ. ހޭލަމޭލައިގެ މާނައަކީ ކޮބައޭ މިސް ބުނީ؟ ތަނެއްގަ އޮންނަ ހަލަބޮލިކަން ނުވަތަ ހަރަކާތްތެރިކަން. އާދަޔާ ޚިލާފު ހަރަކާތްތެރިކަން ނުވަތަ ހަލަބޮލިކަން. އެއީ މިސާލަކަށް ބުނަންޏާ، އެ ރަށުގެ މީހުން އީދުގަ ކުޅިވަރުތަކުގަ ވަރަށް މަޑުމައިތިރިކަމާއެކީ ހޭލަމޭލަ ވަމުން ދިޔައޭ. ނުބުނެވޭނެ ދޯ އަހަރުމެންނަކަށް މަޑުމައިތިރިކަމާއެކީ އެ ބަހެއް އެތަނަކަށް ނުއެއް ގުޅެއެއްނު. އެހެންވީމަ އަހަރުމެން އެއްކަލަ އެ ޖާގައިގަ އެ ބަސް ނަގާފަ، އެ ގުޅޭ ކަހަލަ ބަސްކޮށާރެއް ބޭނުން ކުރަން ޖެހޭނެ ހޭލަމޭލަޔާ ގުޅުވަން. ކޮންކަހަލަ ބަހެއްބާ ބޭނުން ކުރާނެ؟ އެރަށުގެ މީހުން އީދުގެ މަޖާ ނަގަމުންދިޔަ ހޭލަމޭލަ އެ ދެ ބަސް ބޭނުން ކުރާއިރުގަ މަޑުމައިތިރިކަން ނަގާފަ ކޮން ބަހެއް؟ ހަލަބޮލިކަމާއެކު. ވަރަށް ފޯރީގަ ހޭލަމޭލަ ވަމުން ދިޔައޭ ދޯ؟ އެ އެކަލަ ހަރަކާތްތެރިވަމުން ދިޔަ ވާހަކަތައް މި ބުނަނީ. އާދަޔާ ޚިލާފު ހަރަކާތްތެރިކަން ތަނެއްގަ އޮންނަ. އެހެންވީމަ، ބޭނުންކުރާ ބަހަކީ، ބަސްކޮށާރަކީ، އެ ޖުމްލަ ލިޔާ ހާލަތާ، މަޒުމޫނުގަ އެ ބޭނުން ކުރާ ކަމަކާ ގުޅޭ ބަހަކަށް ވާންޖެހޭ، ނޫނީ އެކަހަލަ ލަފުޒަކަށް ވާންޖެހޭ. ދެން ރާޔާ ކިޔާލަ ދީބަލަ. ދެން އަހަރުމެން ޖުމްލަތަކަށް އަދަބީ ކުލަ ޖެއްސުމަށްޓަކާ ކުރީގެ ޕްރޮގްރާމްތަކަށް ވާހަކަ ދެއްކި ކަންތައްތަކުގެ ތެރެއިން ކަމެއް. ޕެރެގްރާފަށް ބޭނުންވާ ރީތި ލަފްޒުތައް ހޮވުން. ޕެރެގްރާފެއްގަ މި ބުނާ ގޮތަށް ރީތި ލަފުޒުތައް ބޭނުން ކުރަންޏާ ޖެހޭނީ މަޒުމޫނު އެ އަންނަ ސުރުޚީއަކާ ގުޅޭ ކަހަލަ ލަފުޒުތަކެއް ހޮވަން ދޯ؟ އެކަހަލަ ލަފުޒުތަކެއް ބޭނުން ކުރަންވާނީ އެ ކަމަށް އެކަށީގެންވާ ދައްކާ ވާހަކަޔާ ގުޅޭ. އެހެންވީމަ، މިކަހަލަ ރީތި ލަފުޒެއްގެ ގޮތަށް ތިޔަކުދިންނަށް ފާހަގަ ކުރެވޭ ލަފުޒެއް އެބައޮތްބާ؟ މިސާލަކަށް، އަހަރުމެންގެ މަޒުމޫނުގެ ސުރުޚީއަކީ ފަތުރުވެރިކަމުގެ ސަބަބުން ލިބޭ ފައިދާތައް. އެއީ ފައިދާތައް މި ބަޔާންކޮށްދެނީ. ފަތުރުވެރިކަމާ ގުޅޭ ކަހަލަ ރީތި ލަފުޒެއް ބުނެބަލަ. ކޮންކަހަލަ ލަފުޒެއް؟ ކޮންކަހަލަ ބަސްކޯޅިއެއް؟ މިސާލަކަށް ފަތުރުވެރިކަމަކީ ކިޔާފަ ބޭނުން ކުރާއިރުގަ އަހަރެމެން ބޭނުން ކުރާނީ ކޮންކަހަލަ ލަފުޒެއް؟ އިހު ޒަމާނުއްސުރެ. އިހު ޒަމާނުއްސުރެ ފެށިގެން، އިހު ޒަމާނުއްސުރެ ފެށިގެން ގުޅޭނެ ބާ ފަތުރުވެރިކަމާ؟ ފަތުރުވެރިކަމަކީ އިހު ޒަމާނުގެ ކަމެއް ނޫން ދޯ؟ އެއީ 1972 ވަނަ އަހަރުގެ ކަމެއް. ފަތުރުވެރިކަމަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ މައި ކަށި. ފަތުރުވެރިކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ މައި. ވަރަށް ރީތި ބުނުމެއް އޮންނާނެ. މައި ނާރު. މައި ނާރެކޭ ނޫން. ފަތުރުވެރިކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ ރަންބިސް އަޅާ ކުކުޅެއް. އެއީ ވަރަށް ގިނަ ކުދިންނަށް އެނގިފަ އޮންނަން ޖެހޭނެ ޖުމްލައެއް. ފަތުރުވެރިކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު، އެތާ މި ބޭނުންކުރި ރީތި ބަސްކޯޅިއަކީ ރަންބިސް އަޅާ ކުކުޅު. އެއީ ފަތުރުވެރިކަމާ ބެހޭ ގޮތުން ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވިދާޅުވެފަ އޮންނަ ވަރަށް ރީތި ވިދާޅުވުމެއް އެއީ. އެހެންވީމަ، އެކަހަލަ ބުނުންތައް، ބަސްތައް، ލަފުޒުތައް އެއީ މަޒުމޫނެއް ލިޔާއިރު، ތިޔަކުދިން ލިޔުނަސް، އަދި އެހެން މީހަކު ލިޔުނަސް، އިތުރަށް ފުރިހަމަކޮށްދޭ ކަމެއް. އެހެންވީމަ، މި ކަންތައްތައް މީ އަދަބީ ކުލަ ޖެއްސުމަށްޓަކާ ބޭނުންކޮށް ހަދާ ލަފުޒުތައް. ދެން އޭގެ އިތުރުން ރީތިކޮށް މާނަ ދޭހަވާ ގޮތަށް ގުޅުވާ އަކުރުތައް ބޭނުންކުރުން އެއީވެސް ވަރަށް މުހިއްމު ކަމެއް. އެއް ޖުމްލަ އަނެއް ޖުމްލަޔަށް ގުޅިގެންދާ ގޮތަށް. މިހާރު މިހެން ކަމުން ކިޔާފަ ޖުމްލަ ހުރެ ގުޅުވާފަ. އެގޮތުން ކިޔާފަ ހުރެ. އަދި ހަމަ އެގޮތަށް ހުރެ އަދި ކިއެއްތަ ކުރިން ދެއްކި ވާހަކަ އިތުރަށް ވަރުގަދަކޮށްދިނުމަށްޓަކާ ބޭނުން ކުރާނެ އަދި ކިއެއްތަ މިކަހަލަ ލަފުޒުތައް. އެހެންވީމަ، މަޒުމޫނުގަ ބޭނުންކުރާ ގުޅުވާ އަކުރުތައް އެއީވެސް ރީތިކަން މަޒުމޫނަށް ގެނެސްދޭ އެއްޗެއް، އަދަބީ ކަން ވަރުގަދަކޮށްދޭ އެއްޗެއް. އެހެންވީމަ، އަދަބީ ކުލަ ޖެއްސުމަށްޓަކާ މިބުނެވި ދިޔަ ގޮތަށް ހަމަ ކަންތައް އަބަދުވެސް ކުރަން ހަނދާން ކުރަންވާނެ. ދެން ހިނގާ އަހަރުމެން ނިމިގެން ދިޔަ ހަފްތާގަ ބަލާލީ މަޒުމޫނު އަދަބީ ކުރުމަށްޓަކާ މަޒުމޫނުގަ ހިމެނިދާނެ މެޓަފަ، އެހެން ނޫނީ ބުނާ ބަހުން ދޭހަވާ މާނަ ނޫން އެހެން މާނައެއް، ރީތި މާނައެއް ނެގޭ ކަހަލަ ބަސްތައް ބޭނުން ކުރެވިދާނެ. އެގޮތުން އަހަރުމެން ވާހަކަ ދައްކާލީ ނިމިގެން ދިޔަ ޕްރޮގްރާމްގަ 10 ބަހަށް. އޭގެ ތެރެއިން އެއްބަހަކީ ކޮބާ؟ އެއް ޖުމްލަ ކިޔާދެންވީ 10 ޖުމްލައެއް ބޭނުންކުރި. ނިމިގެން ދިޔަ ޕްރޮގްރާމްގަ އަހަރުމެން ވާހަކަ ދެއްކީ 10 ޖުމްލަޔަށް. މިކަހަލަ ބަސްތައް ބޭނުން ކޮށްފަ އެ 10 ޖުމްލައެއް. އެއީ މެޓަފޯ، ބުނާ މާނަ ނޫން އިތުރަށް ހަމަ ވަރުގަދަ ކޮށްދިނުމަށްޓަކާ މި ވާހަކަ ދެކެވޭ އެއްޗެއް ނުވަތަ މީހެއް ނުވަތަ ތަނެއް އެހެން ބުނުމަށްޓަކާ ބޭނުންކުރާ އިތުރު މާނައެއް ދޭހަވާ ބަސްބަސް ލާގެން އަހަރުމެން މިދިޔަ ހަފްތާގަ 10 ޖުމްލަ ބޭނުންކުރި. އެހެންމަ ހިނގާ ހަނދާނަށް ގެންނަމާ. ކީރިތި ރަސޫލާއަކީ މުޅި އުއްމަތަށް ފޮނުއްވި ނޫރެކޭ. އެތާނގަ މި ގެނެސްދީފަ އޮތީ ނޫރެއް ގޮތުގަ. އެހެންވީމަ މި ދެވަނަ މާނައެއް މި ދޭހަވަނީ. ދެން އޭގެ އިތުރުން އަހަރުމެން ކީ؟ ފަތުރުވެރިކަމަކީ ދިވެހި އިގްތިޞާދުގެ މައި ބަދައެއް. ފަތުރުވެރިކަން މިފަހަރު މިއޮތީ އިގްތިޞާދުގެ، ރަންބިސް އަޅާ ކުކުޅަކަށް ނުވެފަ. ފަތުރުވެރިކަން މިވީ އިގްތިޞާދުގެ މައި ބަދައެއް. މިސާލަކަށް އިންސާނެއް ވެއްޖެއްޔާ މައި ބަދައަކީ ކޮބާ؟ އޭނަ ކޮޅަށް ހުރުމުގެ ބާރު. އެހެންވީމަ، މައި ބަދަ މި ތާނގަ ގެނެއްސާ މިއޮތީ ކޮންމެހެން މައި ބަދައެއްގެ މާނަ ދޭހަކޮށްދޭކަށް ނޫނޭ، އޭގެ ބާރު އަންގައިދޭން ވެގެނެއް. ދެން ކޮން ޖުމްލައެއް؟ މަސްވެރިކަމަކީ ގައުމުގެ ލޭނާރެއް. މަސްވެރިކަމަކީ ކޮބާ ލޭނާރަކީ؟ ހަށިގަނޑުގެ ތެރޭގަ ލޭ ދައުރުވަނީ ލޭނާރުތަކުގެ ސަބަބުން ދޯ؟ އެހެންވީމަ، މަސްވެރިކަން މި އަހަރުމެން ގުޅުވާލީ އެހެން މާނައެއް މި ނެރުނީ. މަސްވެރިކަމަކީ ގައުމުގެ ލޭނާރެއް. އެހެންވީމަ ގައުމު ކުރިއަށްދާއިރުގަ ލޭނާރެއް ބުރިވެއްޖެއްޔާ ކަމަކު ނުދާނެތާ. އެހެންވީމަ މިކަހަލަ ލަފުޒުތައް އެބަ ރީތިކޮށްދެޔޭ މަޒުމޫނު. ދެން ވާހަކަ ދެއްކީ ކޮން ޖުމްލައެއް ބާ ދެން އަހަރުމެން ކީ؟ މުޙައްމަދު ޖަމީލް ދީދީއަކީ ޖީލުލް އުސްތާޛެއް. އަހަރުމެން ވަރަށް ގިނައިން އަޑުއަހާ ވާހަކައެއް މީ. ޖަމީލް ދީދީއާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ފޮތްތަކުގަ ލިޔެވިފަ ހުންނާނެ. އަދި އަހަރުމެން ކިޔަވާ ކުދިން ވެސް ވަރަށް ގިނައިން ބޭނުންކުރާ. މި ކްލާހުގަ ވެސް ހަމަ ބޭނުންކުރެމުން ދިޔަ އިބާރާތްތަކެއް މީ. މުޙައްމަދު ޖަމީލް ދީދީއަކީ ޖީލުލް އުސްތާޛު. ޖީލަކީ ކޮބާ؟ ޖީލަކީ އެއްކަލަ މީ އަހަރުމެން ދުނިޔޭގަ އުޅޭ އިރުގަ އަހަރުމެން އެ އުޅޭ ގާތްގަނޑަކަށް 50 އަހަރު، 100 އަހަރު އެއް ޖީލުން އަނެއް ޖީލަށޭ މި ކިޔަނީތާ ދޯ؟ އެހެންވީމަ އެހާ މި މަތިވެރި އިލްމުވެރި މީހުންނަށް އިލްމު ފޯރުކޮށްދިން އުސްތާޒެއް ގޮތުގަ، އުސްތާޒުންނަކީ މީ ކިޔަވާދޭ މީހުން ދޯ؟ އެހެންވީމަ މުޙައްމަދު ޖަމީލް ދީދީއާ ބެހޭ ގޮތުން ވަރަށް ގިނައިން ބޭނުން ކުރެވޭ، ހަމަ އަހަރުމެންގެ ތެރޭގަ ވަރަށް ގިނައިން މި ގޮތަށް ބޭނުން ކުރެވޭ ޖުމްލައެއް މީ. ދެން ކޮން ޖުމްލައެއް ބާ؟ ދިވެހި ވެއްޓަކީ ދިވެހިންނަށް ލިބިފާވާ ޚަޒާނާއެކޭ. އަހަރުމެންގެ ވެށީގެ ވާހަކަ މި ދައްކާނީ. ވެށި މިތަނަށް ގެނެއްސަ އޭގެ މާނައެއްގެ، ދެވަނަ މާނައެއްގެ ގޮތުގަ މި ބޭނުންކުރީ ޚަޒާނާއެކޭ. ވެއްޓެއް ނުވާނެތާ ޚަޒާނާއަކަށް. އެކަމަކު އެއްކަލަ އަދަބީ އެއްޗެއްގެ ގޮތުގަ ގެނައުމަށްޓަކާ މި ޚަޒާނާއެއްގެ ގޮތަށް މިއޮތީ ވެށި ބުނެދީފަ. އެހެންވީމަ މީ މިދިޔަ ހަފްތާގަ އަހަރުމެން ދެއްކި ވާހަކަ ހަމަ. ދެން ކޮން ވާހަކައެއްބާ އޮތީ؟ ފަތުރުވެރިކަމަކީ ދިވެހިންގެ ރަންބިސްއަޅާ ކުކުޅޭ. މި ކްލާސް ފެށިއިރުގަ ވެސް މިސްމެން ދެއްކި ވާހަކަ ފަތުރުވެރިކަމުގެ ރަންބިސްއަޅާ ކުކުޅެކޭ. ވަރަށް ގިނައިން ހަމަ ދިވެހިންގެ ތެރޭގަ ބޭނުންކުރެވެމުން އަންނަ ބަހެއް މި. ރަންބިސްއަޅާ ކުކުޅު. އެ މަގާމް، އެޔަށް ދީފައި ދަރަޖަ، އެ މަތިވެރިކަން. މި ރަންބިސްއަޅާ ކުކުޅަކީ ކޮބާ؟ ރަނަކީ ކޯޗެއް؟ އެންމެ އަގުބޮޑު އެއްޗަކީ ރަން ދޯ؟ އެހެންވީމަ ރަނާ އަހަރުމެންގެ ފަތުރުވެރިކަމާ މިއޮތީ ގުޅުވާފަ. އެހެންވެގެން މި ރީތި ވަނީ އަސްލު. ދެން އޮތް ޖުމްލަ ކިޔާލަމާ. ދުންފަތަކީ އިންސާނާގެ ހަތުރެކޭ. ކޮބާ ދުންފަތް މިވީ ކޯޗަކަށް؟ ހަތުރަކަށް. ކޮންބައެއްގެ ހަތުރަކަށް؟ އިންސާނުންގެ. އެހެންވީމަ ކޮންމެ އިންސާނެއްގެ ވެސް ހަތުރެއް. އެހެންވީމަ އެހާ ނުރައްކާތެރި އެއްޗެކޭ. ހަތުރުންނަކީ ކޮބާ؟ ދުޝްމަނު. ދުޝްމަނު. އެހެންވީމަ ބުނަނީ ދުންފަތަކީ ހަމަ ދުޝްމަނެކޭ އިންސާނާގެ. އެގޮތަށް ބުނީމަ ވަރަށް ބާރު އެބަ ގެނެސްދޭ. ދެން ހިނގާ ބަލާލަން. އަދި އެބައޮތްދޯ ތިން ޖުމްލައެއް. ދެން އަށްވަނަ ޖުމްލާގަ އޮތީ ކީކޭ؟ އިސްލާމްދީނާއި ދިވެހި ބަހަކީ ދިވެހީންގެ އަމިއްލަވަންތަކަމުގެ އައްޑަނައެކޭ. އައްޑަނައެކޭ ދޯ؟ ކޯޗެއް އައްޑަނައަކަށް މިވީ؟ ދިވެހި ބަހާ އިސްލާމް ދީން. އިސްލާމް ދީނާ ދިވެހި ބަހާ. އައްޑަނައަކީ ކޮބާ؟ އައްޑަނައަކީ ހަނގުރާމަ ކުރާއިރު ދިފާއީ ގޮތުން ބޭނުން ކުރާ އެއްޗެއް. ރައްކާތެރިކަން ދޯ؟ އެހެންވީމަ ދިވެހިންގެ އެއްކަލަ އިސްލާމް ދީނާ ދިވެހިންގެ މި ބަހާ އެ ދޭތި އެކުވީމަ މިވީ ދިވެހިންގެ އަމިއްލަވަންތަކަމުގެ އައްޑަނަޔަކަށް. އެހެންވީމަ އަމިއްލަ، އަހަރުމެންގެ އަމިއްލަ އައްޑަނަޔަކަށް މި ހަނގުރާމަ ކުރާއިރުގަ ދިފާއުގަ ބޭނުން ކުރާ އެއްޗެއް ދޯ އައްޑަނަޔަކީ. އެ އައްޑަނައިގެ ވާހަކަ. އެހެންވީމަ ބަހާ ދީނާ މިވަނީ އަހަރުމެންގެ ސަލާމަތާ ރައްކާތެރިކަން ފޯރުކޮށްދޭ އެއްޗަކަށް ދޯ؟ ނުވަވަނަ ޖުމްލަ. ފެއްސާ ރަތާ ހުދަކީ ދިވެހި މިނިވަންކަމުގެ ރަމްޒެކޭ. ފެއްސާ ރަތާ ހުދާ މި ތިން ކުލަ އެކުވެފަ ހުންނައިރުގަ އަހަރުމެންނަށް މި މާނަކޮށްދޭ މާނަކޮށްދިނުމަކީ ރަމްޒަކީ، ރަމްޒަކީއޭ މި ބުނަނީ. އޭގެ ރަމްޒަކީ އަސްލުގަ މިނިވަންކަން އެ ރަމްޒުކޮށްދެނީ. އެ ތިން ކުލަ އެކުވެފަ ހުއްޓާ އަހަރުމެންނަށް ފެނުނިއްޔާ އެންމެ ފުރަތަމަ ހިތަށް އަރަނީ އަހަރުމެންގެ ދިދައިގެ މަތި. ދިދަ މި ރަމްޒުކޮށްދެނީ ކޯޗެއް؟ އެއްބައިވަންތަކަން. މިނިވަންކަން. ދިދައެއް ވިހުރޭނީ މިނިވަން ވީމަ. ދިދައިން މި ރަމްޒުކޮށްދެނީ އަހަރުމެންނަކީ މިނިވަން ބައެއްކަން. ކޮބާ ރަމްޒަކީ އެނގޭތަ؟ އެކަމުން ދައްކައިދެނީ. ދެ. އެއީ އެއްޗެއް ސިފަކޮށްދިނުމަށް ނުވަތަ އެއްޗެއްގެ މާނަ ނެގުމުގެ ގޮތުން މާނަ ބުނެދޭ ހުންނާނެ. ވަކި ކުލަތަކަކުން ވަކި އެއްޗެއް ވަކި މާނައެއް ނެގޭނީ. އެހެންވީމަ، ދިވެހިންނަށް ޚާއްޞަ މިވަނީ ފެއްސާ ރަތާ ހުދާ އެއީ ދިވެހި ދިދައިގެ ކުލަތައް ކަމަށް ވާތީ. ދިވެހި ދިދައިން މި ރަމްޒުކޮށްދެނީ ކޮންކަމެއް؟ މިނިވަންކަން. މިނިވަންކަން. އެހެންވީމަ ވަރަށް ޚާއްޞަ ވަނީ ދިވެހިންނަށް. އެންމެ ފަހު ޖުމްލަ. ކީރިތި ރަސޫލާއަކީ ޢާލަމްތަކަށްވާ ރަޙްމަތެކޭ. ރަޙްމަތެކޭ. މީ ވަރަށް ބޮޑު ވާހަކައެއް، ވަރަށް މުހިއްމު ވާހަކައެއް. އެއްކަލަ އަހަރެމެން ހަމަ އޮވެދާނެ މި މަޒުމޫނެއްގަ ޤައުމިއްޔަތުގެ ވާހަކަ، ދީނުގެ ވާހަކަ ލިޔަން. އެހެންވީމަ، ކީރިތި ރަސޫލާއާ ބެހޭ ގޮތުން އަހަރެމެން ލިޔަމުން ގެންދާއިރުގަ އެކަލޭގެފާނު މި ގެނެސްދީފަ މިއޮތީ ރަޙްމަތެއްގެ ގޮތުގަ. ޢާލަމްތަކަކީ ކޮބާ؟ މުޅި ދުނިޔެ، ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗެއް، ވާ ހުރިހާ ތަނެއް. އެހެންވީމަ، އެކަލޭގެފާނު މިވީ ހަމަ އެކަނި ދިވެހިރާއްޖެއަކަށް ނޫން. މުޅި ދުނިޔެއަށް، މުޅި ދުނިޔެއަށް ރަޙްމަތެއް ކަމުގަ މިވީ. އެހެންވީމަ، މި ވާހަކަޔަކީ ވެސް މި އަހަރެމެން އަބަދުވެސް އަޑުއަހަމުންދާ ވާހަކައެއް. ދެން ހިނގާ ބަލާލަން އެއްފަދަ ކުރުން ނުވަތަ ސިމިލީސް މި މާނަ ދޭހަކޮށްދޭ ކަހަލަ ޖުމްލަތައް ބޭނުން ކުރީމަ، އެއްކަލަ މަޒުމޫނަށް އަންނަ ފުރިހަމަކަން. މިކަހަލަ ލަފުޒުތަކަކީ އެއީ އެއްޗަކާ އެއްފަދަކޮށް ބުނާ ބުނުންތައް. މިކަހަލަ ބުނުންތަކަށް ހަނދެއް ފަދަ، މިވަނީ މީހެއް ކަހަލަ، ހީވަނީ ފަދަ އެކަހަލަ ލަފުޒުތައް ހިމަނާފަ ހުންނާނެ. ކޮންމެ ފަހަރަކު ނާއްސާނެ ފަދައެއް. އެހެންނަމަވެސް އޮވެދާނެ އެޔާ އެއްކަހަލަ. އެހެންނޭ ހަމަ ހީވަނީ. ހަނދެއް ހެންނޭ ހީވަނީ. 14 ވިލޭރޭގެ ހަނދު ހެންނޭ ހީވަނީ. މީހުން ސިފަކޮށްދިނުމަށް، ރީތިކޮށްދިނުމަށް ބުނާނެ، ބޭނުން ކުރާނެ މިފަދަ ލަފުޒުތައް. މީހުން އެއްޗިހި ތަންތަން ސިފަކޮށްދިނުމަށް ބޭނުން ކުރާނެ މިފަދަ ރީތި ލަފުޒުތައް. އެހެންވީމަ، މިކަހަލަ އެއްފަދަ ކުރުމުގެ ލަފުޒުތައް، ސިމިލީސް ބޭނުން ކުރީމާ، ލިޔުންގަނޑަށް ލިބޭނީ އިތުރު ފުރިހަމަ ކަމެއް. އެހެންވީމަ، އަހަރުމެން ހިނގާބަލަ މިފަދަ ލަފުޒުތަކަކާ ދޭތެރޭގަ ވިސްނާލަމާ. ކުޑައިރުކޮޅެއް ތިކުދިންނަށް ދޭނަން ވިސްނާލަން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ރަނގަޅަށް ވިސްނާލަން. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. އެހެންވީމަ ހިނގާބަލަ އަހަރުމެން ދެންމެ މިކުރި މަސައްކަތަށް ބަލާލަމާ. ހަމައެކަނި މިއަދު ތިޔަކުދިން ތިޔަ ލިޔުނު ޖުމްލަތައް ހަމަ ކިޔާލާނީ. ދެން އެއާ ބެހޭ ގޮތުން އަހަރުމެން ވަގުތު އޮތިއްޔާ ކުލާހުގެ ގަޑި ނުޖެހެންޏާ އެއާ ބެހޭ ގޮތުން އިތުރު ވާހަކަތައް ދައްކާލާނެ. މިހާރު ހަމަ ލިޔުނު ޖުމްލަތައް ކިޔާލަ. ހިކި ފަނުގާ ހުޅު ހިފާހެން އެ ހަބަރު މުޅި ރަށަށް ފެތުރިއްޖެ. ކަނޑުގަ އެޅި ރޮނގެއްހެން އެ ކަންތައް ނިމި ހިނގައްޖެ. މަސްވެރިކަމުގެ ސިނާއަތަކީ ދިވެހިންނަށް ލިބިފައިވާ ޖަވާހިރެއް ފަދައޭ. ގައުމީ ދިދައިގެ ހިޔާލުގަ ނަށަމުން ދަނީ މިނިވަންކަމުގެ ދޫނިތަކެއް. ދިވެހި ބަހަކީ ކާބަފައިންގެ ފަރާތުން ވާރުތަކޮށްދިން އެފަދަ ދެވަނައެއް ނުވާ އަމިއްލަވަންތަކަމުގެ ޖައުހަރެއް ފަދަ އެއްޗެކޭ. ދުންފަތަކީ އިންސާނާގެ ހަތުރެއް ފަދަ އެއްޗެކޭ. މުޅި ޢާލަމަށް އަލިކުރާ ވޮށެއް ފަދަ ދީނަކީ އިސްލާމް ދީނޭ. މަސްތުވާ ކޮންމެ އެއްޗަކީ ހިއްސުތަކުގެ ދިރުން ނެތި ކުރާ ފަދަ ވިހައެކޭ. މި ބިމުގެ ކޮންމެ ވެލިފުކަކީ ބޭރުގެ އެއްވެސް ބައެއްގެ ބާރުގެ ދަށަށް ދޫވިޔަ ނުދީ ހިފަހައްޓަން ޖެހޭ އަގުބޮޑު ހަޒާނާއެއް ފަދަ އެއްޗެކޭ. ޣައްޒާގެ މައުސޫމް ކުދިންނަށްޓަކާ މުޅި އުއްމަތް ހިތާމައިގެ ކަރުނަ އަޅާ ފަދައޭ. އެހެންވީމަ، މިއަދު މި ކިޔާލަދިނީ 10 މިސާލު، މިސާލު ބަސްތައް އެއްކަލަ ބޭނުން ކޮށްގެން ޖުމްލަތަކުގަ އަދަބީ ކުލަ ޖެއްސިދާނެ. އަދަބީ ކުލަ ޖެއްސުމުގެ ސަބަބުން މަޒުމޫނު އިތުރަށް ބާރުގަދަ ކޮށްދޭނެ. މިހާރު މިއަދު މި ބޭނުން ކުރެވުނީ މިސާލު ބަސްތަކެއް ބޭނުން ކޮށްގެން ލިޔުމުގެ ބާރުގަދަ ކުރާ އަސަރު ގެންނަ ވާހަކަ. އެހެންވީމަ އަހަރުމެން ދެންމެ މި ކިޔާލި 10 ޖުމްލަޔަކީ ލިޔުންގަނޑުގަ އަސަރާ ޖަޒުބާތު އުފެއްދުމަށްޓަކާ ބޭނުން ކުރެވިދާނެ 10 ޖުމްލަ. މީ 10 ވައްތަރުގެ ޖުމްލަ. ތިޔަކުދިން ވެސް ހަނދާން ކުރަން ވާނެ. އަދި އަޑު އަހަމުން ގެންދާ ކުދިން ވެސް ހަނދާން ކުރަން ވާނެ. މިފަދަ ޖުމްލަތައް ބޭނުން ކުރުމުގެ ސަބަބުން މަޒުމޫނަށް އެބަ ލިބޭ އިތުރު ފުރިހަމަ ކަމެއް. އެ އިތުރު ފުރިހަމަކަން ލިބިގެން މި ދަނީ މަޒުމޫނު ބާރުގަދަކޮށްދޭތީވެ. މިސާލަކަށް މަޒުމޫނެއްގަ ހުންނަ އަދަބީ ރީތިކަމަކީ ކިޔާ މީހާގެ ހިތަށް ވަކިން ބޮޑަށް އަސަރު ފޯރުވާދޭ ކަންތައްތައް. އެހެންވީމަ މަޒުމޫނެއް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ މި ބޭނުން ކުރަނީ މިކަހަލަ އަދަބީ ބަސްބަސް ބޭނުންކޮށްގެން ނުވަތަ މިކަހަލަ ލަފުޒުތަކެއް ބޭނުންކޮށްގެން އެ ލަފުޒުތަކުން މަޒުމޫނުގަ މި ދިރުން އަޅުވައިދެނީ. މިހާރު މިއަދު މި ގެންދެވުނު 10 ޖުމްލަޔަކީ އެއްފަދަ ކުރުމުގެ މިސާލުތަކެއް ހިމެނޭ ޖުމްލަތަކެއް. އެއްފަދަ ކުރުމުގެ މިސާލުތައް ހިމެނޭ ޖުމްލަތަކެއް މި ގެންދިޔައީ، މަޒުމޫނު އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ބޭނުން ކުރެވިދާނެކަން އަންގައިދިނުމުގެ ގޮތުން. އެހެންވީމަ މި ކްލާހުގެ އަޑުއަހަމުން ގެންދާ ކުދިން ވެސް ކުލާހުގަ ތިބި ކުދިން އެކުރި މަސައްކަތާ ދޭތެރޭގަ ވިސްނާލާފަ އެކުދިން އަމިއްލަޔަށް ވެސް މިކަހަލަ ޖުމްލަތަކެއް އުފެއްދޭތޯ މަސައްކަތް ކުރަންވާނެ. މިހާރު އާއްމުކޮށް އެ ބުނާ ބުނުމުގެ ބަދަލުގަ މިކަހަލަ ލަފުޒުތައް ބޭނުންކޮށްގެން، މިކަހަލަ ބަސްތައް ބޭނުންކޮށްގެން ޖުމްލަ ފުރިހަމަ ކުރީމަ، ޖުމްލައަށް އެބަ ރީތިކަމެއް ގެނެސްދޭ، އިތުރު ފުރިހަމަ ކަމެއް ގެނެސްދޭ. އެހެންވުމުގެ ސަބަބުން މަޒުމޫނު މި މާކު ކުރާ މާކަރު ވެސް އޭތި ކިޔާލާ ހިތުން ކިޔާލާފަ އިމްޕްރެޝަން މާކްސްއަކަށް ދާއިރު ތިކުދިންނަށް ލިބޭ މާކްސް ރަނގަޅުވާނެ. އިންޝާﷲ ބޭނުމަކީ ހުރިހާ ކުދިން ވެސް ހަމަ މިގޮތަށް ރަނގަޅު ރީތި މަޒުމޫނުތަކެއް ލިޔުން. ދެން ކުލާހުގަ މިހާރު މިއަދު އަލަށް މި ބައިވެރިވި ތިން ކުދިން ކުރެން މި ސުވާލު ކޮށްލަން ބޭނުން. ތިކުދިންނަށް މަޒުމޫނު ލިޔުމުގަ މިހާރު މިކަހަލަ ބަސްތައް ބޭނުން ކުރީމަ އެ ފެންނަ ރީތިކަން ގެންނަން އެނގޭނެތޯ؟ ލައްބަ އެނގިދާނެ. ލައްބަ. ލައްބަ. އެހެންވީމަ މި ކުދިން ބުނާނީ ކީކޭ؟ މިކަހަލަ ލަފުޒުތައް މަޒުމޫނުގަ ބޭނުން ކުރީމަ ކިހިނެކޭ މިވަނީ؟ މަޒުމޫނު ރީތިކޮށް އަނެއް ކިޔާލާ ހިތްވާވަރު. ކިޔާ ހިތްވާނެ. ދެން ތިކުދިން ވެސް ހަމަ މިކަހަލަ ލަފުޒުތައް ބޭނުން ކުރާތި، އަޑުއަހަން ތިބި ކުދިން ވެސް ހަމަ މިކަހަލަ ލަފުޒުތައް ބޭނުން ކުރަން ވާނެ އިނގޭ. މިސްމެން ދެން މިއަދު މި ކްލާހުގެ ގަޑިވެސް ހަމަވުމާއެކީގަ މިއަދުގެ ގަޑި މި ނިންމާލަނީ. އިންޝާﷲ ދެން އޮންނަ ދުވަހަކުން މިއަދު މި ދެއްކި ވާހަކަތަކުގެ ތަފްސީލަށް މިސްމެން ޖެހިލާނަން. އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް މި އަންނަ ހަފްތާގަ ހަމަ ތިކުދިންނާ ބައްދަލުކުރާނަން. މި ކްލާހުގެ އަޑުއަހަން ހަމަ ހުރިހާ ކުދިން ޝައުގުވެރިކަމާއެކީ ތިބީމަ، ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިސްއާ މި ކްލާހުގެ ބައިވެރިން މި ވަކިވެލަނީ. މި އަންނަ ހަފްތާގެ ގަޑިއަށް ވެސް އިންތިޒާރު ކުރާނެ ކަމަށް އުއްމީދު ކުރަމުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި ގެނެސްދިނީ މަޒްމޫނު އަދަބީ ކުރުން މި ފިލާވަޅު. ކުލާހުގަ ފިލާ ނަންގަވާދެއްވީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހީ މިސް އަދި ދަރިވަރުންނަކީ މަރިޔަމް ރާޔާ ޝަރީފް، އައިޝަތު ބިން މުޙައްމަދު އީނާސް، ޢަބްދުﷲ ރީޝާން ރިޔާޒް. ޕްރޮގްރާމު ހުށަހެޅީ އަޅުގަނޑު އަސްމާ މޫސާ. އަންނަ ހަފްތާގެސް ބައްދަލުވެލުމަށް މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.